안녕하세요. 갤리나TV 리나입니다. 10시네. 어제 소파에서 잠들어가지고 오늘은 양평집에 갈 거예요. 너무 늦게 일어났다. 갤리야 자. 준비하고 이제 가보겠습니다. 지금 시간은 11시 반이고요. 갤리 여기 좀 봐봐. 인사 좀 해, 갤리야. 오늘 할 게 없어서 양평집 정리를 하러 가거든요. 오늘 가서 양평집 좀 물어놓고 그리고 저녁에 내려올 거예요. 아무것도 안 하기에는 너무 심심해서 아무것도 아직 못 먹었는데 가면서 제가 거기 좋아하는 비빔냉면집이 있는데 냉면을 먹을지 좀 추우니까 갤리가 창밖 구경을 하고 싶다고 해서 잠깐 열어주도록 하겠습니다. 꼭 옆에 차량이 저렇게 인사를 해주세요. 좀 민망하니까 그냥 앞만 보고 있어요. 탁탁탁. 갤리는 자리를 잡은 것 같고요. 저희 코가 살짝 보이죠? 귀여워. 네, 집에 도착을 했고요. 갤리는 여기 내 구역이다 를 표시를 하고 있네요. 집에 들어오자마자 물을 찾는 것 같길래 제가 물부터 챙겨주고요. 마시고 싶었구나. 우선 제 거 물을 또 떠야 돼요. 지하수 맛있거든요. 점심 때라서 많이 먹자 오늘. 갤리 밥도 챙겨줍니다. 갤리랑 이제 탐색을 할 건데요. 갤리는 이제 냄새를 맡고 저는 할 일을 찾아서 탐색을 하고 있습니다. 우선 집에 도착을 해서 갤리를 먼저 내려주고 물 주고 그리고 지금 냄새 맡느라 바빠가지고 갤리를 두고 나왔고요. 딱히 그냥 집 정리만 대충 해놓고 장작 좀 큰 것만 빼놓고 내려갈 생각이어서 아무래도 점심을 안 먹으면 안 될 것 같아서 점심을 잠깐 먹고 올까 합니다. 점심은 비빔냉면을 먹기로 하겠습니다. 일단 비빔냉면 먹으러 가볼게요. 집이고요. 안녕하세요. 비냉 하나랑 완자 2알 되죠? 네, 주세요. 감사합니다. 이건 기본 반찬이고 비냉은 이렇게 나옵니다. 감자를 남은 완자 하나는 셀프로 포장을 해갈 수 있게 거기 구비가 되어 있어요, 비닐이. 그래서 포장하고 저는 카페로 왔습니다. 안녕하세요. 저 딸 봐주세요. 모레 보면은 벚꽃 피는 걸 보여드릴 수 있겠죠? 근데 조경을 또 공사할 거라서 또 모르겠네. 정신이 없을 예정이긴 한데 최대한 봄, 여름, 가을, 겨울 다 보여드리도록 하겠습니다. 은희야, 엄마 장작 패러 갔다 올게. 너도 나올 거면 나와. 이 중에 이런 거. 이거. 뭔가 조금 너무 커서 난로에 안 들어갈 것들만 해볼 거거든요. 반 정도만 쪼개서 저렇게 위에 올려놓으면
될 것 같아서 좀 펴놓고 한 번 더 추워질 것 같아서. 자, 그래서 본격적으로 장작 패기에 들어가는데요. 제일 거슬렸던 아이 하나를 꺼내서 본격적으로 내려 꽂는데 너무 하찮게 꽂히는 거예요, 도끼가. 이쪽으로 굴려보고 저쪽으로 굴려보고 지금 겨우 한 개째인데 딱따구리처럼 저렇게 쪼기만 하다가 빠르게 포기해버렸습니다. 이후로도 똑같아요. 다른 거 꺼내서 또 해보고 결대로도 해보고 혼자 생쇼를 다 하는데 절대 안 펴지는 거예요. 조그만 것도 꺼내서 해보는데 조그만 건 또 잘 펴지는데 제 힘으로 안 될 것 같아요. 어깨가 박히기만 하고 아예 뭐 잘리지를 않거든요. 이거는 이렇게 조그만 것들은 지금 이 도끼로 패이는데 이거 방금 제가 팬 거거든요. 이런 거는 이런 조그만 거를 패기에는 이 도끼로 가능한데 이런 조그만 건 팰 의미가 없단 말이죠. 거기서 뭐 했는데 너? 뭐 했어? 엄마 다시 들어가려고 장작 패는 거 포기했어, 벨리야. 너 들어갈 거야? 또 너가 문 열어. 문 열어. 들어가자. 가자. 들어가자. 문 열어. 문 열어 들어가게. 그렇지. 가요. 알겠습니다. 가요. 갑시다. 벨리랑은 노즈워크 놀이를 할 거예요. 제가 뭘 하는 동 평소 하는 동안 심심하니까 이리 오세요. 네, 이렇게 샘플 사료를 집에 쌓인 게 많아서 잔디밭에 깔아주고 노즈워크 놀이를 하고 있어요. 일로 와봐. 여기잖아. 여기잖아. 여기 있다고. 또 어디냐면 이제 없는 것 같아. 켈리야, 없어. 이제 가자. 올라가. 올라와. 물이나 먹어. 잔디밭에 코 박고 어찌나 못 들은 척을 하던지 겨우 출발을 했습니다. 수원에서 할 게 없어가지고 왔는데 양평 집은 더 할 게 없어가지고 장작 패기를 실패한 다음부터는 뭐 할 게 없어서 서재에서 조금 뭐 작업할 거 작업만 하고 갤리랑 놀아주다가 이제 집으로 출발합니다. 네, 집에 돌아오자마자 켈리는 발을 씻으러 들어왔고요. 외출하고 돌아오면 발을 씻어야 한다는 걸 알아서 자동으로 저렇게 화장실에 들어갑니다. 이쪽으로 와 이제. 일로 와. 이쪽으로 돌아서 일로 와. 그렇지. 13년을 같이 살면 이쪽으로 오란 말도 다 알아들어요. 켈리 털도 뽀송하게 말려줍니다. 발을 잘 씻고 말리는데 잘 협조해준 덕에 보상으로 얻어먹는 간식은 맛이 있죠. 엄청 맛있게 먹고 있죠? 올 봄에는 조경을 좀 할까 해요. 아무래도 공사가 다시 시작될 것 같거든요. 마당이랑 주차장이 지금 아직 연결이 안 된 상태라서 거기를 좀 이제 깔끔하게 정리를 하고 올 봄에는 벚꽃 모습 보여드리고 한가로운 모습을 좀 많이 보여드리고 싶었는데 아무래도 대규모의 공사를 또 하는 모습을 보여드리게 될 것 같아요. 자, 이렇게 제가 오늘 도로에 기름을 버리고 온 저희 하루를 보여드렸습니다. 그럼 다음에 다시 만나요. 안녕! 이건 아니지 않냐?